아, 2대1 싸우는 것 같아. 지금 치시로는 좌측 도그랩 353m 거리에 2대1 싸우는 느낌이야. 긴장 풀고 준비되면 샷하세요. 이게 뭐야? 이거 그냥 슬슬 드라이버 돌아다니는 게 있더라고. 2대1 싸우는 느낌이야. 윤재감님 수행할 차례입니다. 준비되는 대로 샷하세요. 어떻게 신겨? 어떻게 신겨? 힘이 빠졌어. 너무 부드럽게 신 거예요? 잘못 맞은 거예요? 잘못했어. 윤재감님 수행할 차례입니다. 양쪽 모두 해저드라 위험할 수 있습니다. 어허, 통제라. 여기서 승부수 통제라, 통제라. 15도. 여기서 승부수 달리네요. 여기서 보기네. 이거 파마리도 잘하는데. 예, 내 자꾸 내려와. 아, 기분이다. 서, 그만 서. Fairway. 몇이냐? 오바. 뜨기님 수행할 차례입니다. 왼쪽 오른쪽 모두 해저드라서 여유가 없습니다. 똑바로 맞지, 똑바로. 야, 거기서. 파? 아이고. 또 떨어졌으면, 여기 2단을 떨어졌으면, 또 한참 올라가. 윤재감님 수행할 차례입니다. 시작. 뭐야? 12, 80, 85. 그 2단 올리고. 2단 올려서. 나와. 오바. 뜨기님 퍼스널 차례입니다. 이건 끝난 거 아니었어? 좌측으로 난 파 만들었다고. 많이 보세요. 15. 오케이, 아까 15 아까 붙였지? 15. 15. 오, 붙였어, 아까. 15. 쓰리 퍼팅해. 오이씨, 진짜 감 잡았나 봐. 정리하셨네요.
퍼팅할 차례입니다. 똑바로 보고 치시면 됩니다. 나이스 파. 나이스 컷. 다행이다, 다행이다. 이게 진짜 멘탈 싸움이야. 멘탈 싸움, 이제부터 멘탈 싸움이야. 이게 멘탈 싸움이야. 이게 쓰시면 안 돼. 그거. 390m 거리에 아, 이 명장면을 찍었네. 긴장 풀고 준비되면 샷하세요. 내 승기 잡았어. 아, 아깝다. 이거 완전히 최고의 이건데. 야야야야. 아이씨. OB. 오, 같은 데서 이거. 신의 가위가 있기를. 아, 역시 이게 오바. 세계님 수행할 차례입니다. 오른쪽이 오비라인과 가까워서 강하게. 위험할 수 있습니다. 아. 진짜 너무 거야 그냥. 아, 신의 여신이 나한테 오는 줄 알았더니 아니었구나. 야야야. 아 그렇지. 아우 씨. 아. 기회 올 때 그냥 확 그냥 킬러 버리는 거야. 아. 유림재감님 수행할 차례입니다. 여기는 390m 거리에 파4입니다. 가볍게 스트레칭한 후에 준비되면 샷하세요. 아, 이뻐요. 아 남의 들으면 나 행복을 하면 안 돼. 야 내가 다시 하래. 이렇게 하다가. 유림재감님 수행할 차례입니다. 왼쪽이 해저드라서 여유가 없습니다. 에이. 몇 번이나. 아, 보기만 해. 오바. 나 따분하게. 세계님 130다. 수행할 차례입니다. 130. 아, 다 와서 이게 뭐니? 뭐. 자, 처리야. 이거 안 올려. 짜증났어. 아, 그러면 안 되죠. 좀 올려주세요. 아니 아까 그거 아까 그거 찍혔으면 올리는데 자, 너무 하시네. 봐서. 아, 이거 넣고 뒤로 깔끔하게 이거 시키는 거야. 뭐야, 어디 있나? 뭐 봐. 오, 어이씨. 그래 보기만 해. 이거. 잘못 쳤어? 유림재감님 내가 왜 이거 볼을 잡고서 치고 지랄이야. 한장하고 어쩐지. 씨. 아, 이거 올렸을 때. 아, 나 미치겠네. Ready. 아, 30m 맞네. 아, 나이스 아웃. 와우! 아, 이거 망했네 이거. 보기만 하면 돼. 여기 6번을 잡아갖고. 씨. 자. 어차피 근데 여기 붙이면 안 되는데. 오바.
뜨기는 설치할 차례입니다. 더블해야 되는데. 아, 보기해야 되는데. 우측으로 두 클럽 정도 갔습니다. 30, 40, 45. 45 쳐야 돼. 45를 쳐. 말고 알아서 해. 30, 20, 29.5. 아, 아니구나. 그러네. 20, 29네. 30. 아, 붙었나 보다. 세게 지나가, 세게 지나가, 세게 지나가. 더. 아, 저게 너무 많이 가는구나. 플러스. 셀커. 커팅은 마무리까지 한 번에. 설마 이걸 놓진 않겠지. 왼쪽으로 세 컵 갔습니다. 오케이. 옵니다. 아, 이씨, 잘 쳐. 아, 미치겠네. 아, 아, 씨.